พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทพระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพ ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุขเจริญพร สวัสดี ยามค่ำคืน มายังอุบาสกอุบาสิกา พุทธบริษัทตังหลาย ตังเด็กขาอ่อนน้อย ผู้เฒ่าผู้แก่ ป้ออุ๊ยแม่อุ๊ย ป้อลุงแม่ป้า ทุกผู้ทุกคน ในค่ำคืนวันนี้เป๋นคืนวันจั๋นทร์ ก็เป๋นเวลาปกติตี้เฮาจะได้มาปบปะ สาระเล็กๆ น้อยๆ ปอตี้จะได้นำไปเตือนจิตสะกิดใจ๋ ก่อนหลับก่อนนอน ก่อนตี้จะตื่นมาในวันพรุ่งนี้ คืนวันจั๋นทร์ เป๋นคิวเป๋นต๋าของตุ๊ลุงดอย ตี้จะได้นำมาปบปะกับญาติโยม ท่านผู้ฟังทุกผู้ทุกคน ตี้จะได้ฟังผ่านตางสถานีวิทยุท้องถิ่น วิทยุท้องถิ่นของเฮาก็มีหลายตี้หลายแห่ง หลายอำเภอตวยกั๋น ค่ำคืนวันนี้ คืนวันจั๋นทร์ โอ้ คืนวันนี้ก็เป๋นวันพระ วันธรรมสวนะตวย ธรรมสวนะวันพระคืนนี้ บางผู้บางคนก็ไปร่วมทำวัตรสวดมนต์กับวัดวาอารามต่างๆ ตี้เปิ้นมีก๋านทำวัตรสวดมนต์กั๋น บางผู้บางคนก็ไปร่วมกิจกรรม กิจกรรมบางตี้บางแห่งเนาะ ก็มีหลายผู้หลายคน ไปแสดงน้ำจิตน้ำใจ๋ เอื้อเฟื้อเผื่อแผ่ หื้อแก่คนตี้เปิ้นได้รับความตุ๊กข์ยากลำบากในช่วงนี้ ช่วงตี้น้ำหลากน้ำนองเนาะ น้ำนองเต๋มต๋า น้ำล้นตะฝั่งขึ้นมา ก็หันตางเจียงใหม่ น้ำแม่ปิงล้นตะฝั่งขึ้นมา โอ้ เป๋นจาใดพ่องจ๊า ญาติโยม สมาชิกคลื่นสีขาวของเฮา โดนน้ำนองน้ำท่วมกับเปิ้นพ่องก่อจ๊า อันนี้ยังเอามากึ๊ดผ่อแล้วเนาะ ญาติโยมตังหลาย บ้านเฮาได้ฮับผลกระทบหมอกอี้ บ่เกิ่งบ่ค่อนของบ้านเปิ้นเมืองเปิ้น ลมพายุ ไต้ฝุ่นพายุ อะหยังต่ออะหยัง ตี้เปิ้นใส่จื้อกั๋นเนาะ โนรูโนแลหยังก็บ่ฮู้ ก่อนอื่นก็ขออนุโมทนาเน่อ สถานีวิทยุตี้เวียงป่าเป้านี่ คืนนี้สามสถานีตวยกั๋น ก็มีดอยหมอกเรดิโอ ก๋างคืนฟังดอยหมอกเรดิโอ ต๋อนเจ๊า 5 โมงฟังเวียงป่าเป้าเรดิโอ เจ้าของเดียวกั๋น คือคุณโยมดารุณี เวียงป่าเป้าเรดิโอ 90 เมกะเฮิรตซ์ หมุนมาตางซ้ายๆ เปื้อ ตี 5 ตี 5 มีต้านพระคุณเจ้าหลายรูปหลายองค์ มาหื้อธรรมะต๋อนเจ๊า บ้านเฮานี่ฮับตั้งแต่ตี 5 ไปจ๋นเถิง 7 โมง บางคนก็ก๋ำลังปะเข้าใส่ บางคนก็ยังบ่ฮู้เตื้อ เมื่อเจ๊าบ้านเฮาก็มีกา อี่หว่า มีอยู่ คลื่นสีขาวนี่แหละ เผยแผ่ธรรมะ ธรรมะรับอรุณพ่อง ธรรมะก่อนตะวันออกพ่อง มีเตศน์ธรรมเมืองพ่อง ธรรมะบรรยาย หลายอันหลายเจื้อ ต้านพระคุณเจ้า ต้านพระครูตังหลาย เปิ้นก็ได้นำเอาเนื้อหาสาระอัดแน่นเต็มกระสอบ มาเผื่อแผ่ก่อนตี้เฮาจะไปทำก๋านทำงาน ภาคเจ๊า ตี้คลื่น 90 เมกะเฮิรตซ์ อยู่ตางซ้ายมือ แล้วคืนเมื่อคืนวันจันทร์ ตี้ 103.50 เมกะเฮิรตซ์ แล้วอีกสถานีนึ่งถัดมาก็ 99.75 คนฟ้าเดียวกั๋น คนฟ้าเดียวกั๋น อันนี้ก็ได้รับความเมตต๋าจากคุณธนัทวรัน เป๋นเจ้าของสถานี ถวายเวลาหื้อแก่พระสงฆ์องค์สังฆเจ้า ทุกๆ คืนวันเสาร์ และก็คืนวันจันทร์ 2 ทุ่มถึง 4 ทุ่ม อีกสถานีนึ่ง บ่ใก้บ่ไก๋ โซนใต้ นั่นก็สถานีแม่ขจารโมเดิร์นเรดิโอ อันนี้ก็สถานีวิทยุท้องถิ่น ตางอื่นตางไก๋เนาะ ตางเจียงใหม่ ตางเจียงใหม่นี่ก็ได้รับความเมตต๋าจากสถานีวิทยุ สถานีวิทยุวัดฝายหิน อันนี้กระจาย แผ่กระจายเสียง ครอบคลุม ครอบคลุมเนาะ ครอบคลุมหลายอำเภอ หลายอำเภอ พร้อมกั๋นนั้นก็ล่องไปตางใต้ปู๊น ก็มีสถานีวิทยุแม่วาง สถานีวิทยุห้วยตองสัก สถานีวิทยุ ล่องไปตางลำปูนปู๊นน่ะเนาะ ก็หลายสถานี ข้ามดอยขุนตาลไปตางวันออก ก็มีตางลำปาง ตางลำปาง ข้ามดอยลำปางไปก็พดไปเมืองแป้ เมืองแป้ ข้ามเมืองแป้ไปก็ผดไปเมืองน่าน ติดกับประเทศลาวเนาะ ภาคตะวันออก ไปเมืองแป้ เมืองน่าน เมืองน่านก็ฟังได้ ขออนุโมทนาขอบคุณขอบใจ๋กับเจ้าของสถานีทุกตี้ทุกแห่ง ถวายเวลาหื้อแก่พระสงฆ์องค์สังฆเจ้า นำมาเป๋นก๋ำลังอกก๋ำลังใจ๋หื้อแก่อุบาสกอุบาสิกาตังหลาย ตลอดเถิงต้านพระคุณเจ้า หลายรูปหลายต๋นหลายองค์เหมือนกั๋น ก็ยังเปิดฟังกั๋นอยู่ สดขึ้นมาตางเหนือ จากลำปางก็ขึ้นมาพะเยาเนาะ จาก ขึ้นมาพะเยา ขึ้นมาเมืองปานก่อนกั๋นเนาะ เมืองปาน เมืองปาน แจ้ห่ม แจ้ซ้อน นี่ อันนี้ก็มีสถานีนึ่ง เมืองปาน ขึ้นมาก็มีสถานีตางแจ้ห่ม เอ้ย สถานีพะเยาเนาะ พะเยาข้ามหลายดอยไปตางตะวันออกปู๊น พะเยา แม่ใจ ผดไปแถวเมืองพาน เจียงคำ เมืองพานก็มีสถานีนึ่ง ตี้สถานีเมืองพาน อันนี้ก็ฮับคลื่นสีขาว เผยแผ่หื้อแก่ศรัทธาญาติโยม วันนี้ไปทำวัตรทำวากั๋นปิ๊กมาแล้วก้าเนาะ 2 ทุ่ม ปิ๊กมาก็มาเปิดวิทยุฟัง ผดไปตางอำเภอเมือง อำเภอเวียงชัย ผดไปตางอำเภอเทิง ผดไปตางอำเภอเทิง อำเภอขุนตาล เจียงของ เจียงแสน อ้าว เจียงแสนก็มีแถมสถานีนึ่ง สถานีวิทยุท้องถิ่น มา ล่องมาตะวันตกเพ่ก็มาตี้อำเภอแม่จันเนาะ อำเภอแม่จัน อำเภอแม่สาย อันนี้ก็ฮับฟังได้ตี้สันโค้งเรดิโอ แล้วก็ได้ฮับความเมตต๋าจากตางเจ้าของสถานี ถวายเวล่ำเวลาหื้อแก่พระสงฆ์องค์สังฆเจ้า ข้ามดอยนางนอนไป ข้ามดอยนางนอนไปตางปู๊นน่ะ ไชยปราการ ฝางเนาะ ตางฝาง ตางไชยปราการ ตาง มาอย่างนั้น ลืมไปอะไรน่ะ แม่อาย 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 ไชยปราการ ฝาง เจียงดาวเนาะ เมืองป๊าว อันนี้ก็ฮับฟังตางสถานีท้องถิ่น สถานีวิทยุ สถานีวิทยุวัดพระบาทอุดม อันนี้ก็รัศมีแผ่กระจายไปก็ไก๋อยู่เหมือนกั๋นนะ ได้ยินข่าวว่าบางเตื้อบางตี้นี่ อย่างตางอำเภอแม่สวยนี่ฮับของพระบาทอุดมก็ได้เป๋นบางจุดนะ ล่องมาตางใต้เนาะ ตางเมืองฝางล่องมาตางใต้ ผดมาเจียงดาว มาเถิงแม่แตงแม่ริมก็ฮับฟัง สถานีวิทยุ ลืมไปแล้ว ลืมไปแล้ว สุมาเต๊อะเน่อ สดเข้ามาตางในเมืองก็วัดฝายหิน วัดฝายหิน 104.50 อันนี้ก็บางวันก็ได้ฟังเหียเกิ่งเดียว เถิง 9 โมง บางวันก็เต๋ม เถิง 10 โมง อันนี้ก็แล้วแต่ว่าวันใดตี้เปิ้นบ่ได้จัด เปิ้นก็ ตี้เป๋นเจ้าของรายก๋านประจ๋ำเนาะ เจ้าของรายก๋านประจ๋ำ ถ้าเปิ้นหยุดไป ตังคลื่นสีขาวก็สดเข้ามาปบปะกับศรัทธาญาติโยมเฮาตังหลาย ก็ทั้งนั้นและทั้งนี้ ทั้งนี้และทั้งนั้น ก็ต้องขออนุโมทนา ขอบคุณขอบใจ๋เจ้าของสถานี และเจ้าหน้าตี้ฝ่ายเทคนิคทุกๆ สถานี ตี้คอยประคับประคอง ถ้าสถานี สัญญาณส่งจากต้นทาง มันขาดตกบกพร่องไป ก็ตางฝ่ายเทคนิคก็จะจัดรายก๋านอื่นเข้ามา ก็ไม่ว่ากั๋น โดยเฉพาะอย่างยิ่งระยะนี้ ฟ้าฝนมันตก บางทีก็อาจสถานีพ่อง อินเทอร์เน็ตพ่อง คอมพิวเตอร์พ่อง หมู่นี้มันบ่สู้น้ำหรอก ญาติโยมตังหลาย อินเทอร์เน็ตก็ดี คอมพิวเตอร์ก็ดีเนี่ย สถานีวิทยุนี่ ถ้าน้ำเข้าแล้วก็ยุ่งอะ นี่นะ มันก็อย่างกับหมู่ตี้โดนน้ำท่วมตังหลายแล บ่าเดี่ยวเนี่ยเนาะ ปี้น้องตัง จะใด ตังป่าแพ่งอะ น้ำท่วมก่อ ป่าแพ่งเจียงใหม่ เออ โอ้ ปี้น้องญาติโยมตังกระบี่ ตังกระบี่ก็ส่งใจ๋มา หันอยู่เน่อ หันใจ๋ลอยมานี่ มองลง มองลงอะ น้ำท่วมกับเปิ้นก่อกระบี่นี่ เออ คงจะบ่ท่วมเนาะ แต่ก็ น้ำฝนก็หนักอยู่เหมือนกั๋น ญาติโยมตังหลายมา บางคนอาจจะเปิดฮับฟังกั๋นใหม่ๆ โอ้ อันนี้มันเป๋นใผนี่นะ อย่างปี้น้องตังลำปางอาจจะมีบางคู่บางคนตี้ก่ำลังเปิดได้ยิน ครั้งนี้เป๋นครั้งแรกแล้วเนี่ย บึดจะไปลืมโทรมาเน่อ แจ้งผลก๋านฮับฟังมา อยู่แห่งหนตำบลใดนี่นะเนาะ อยู่แห่งหนตำบลใด เป๋นแฟนพันธุ์แท้ กาว่าเป๋นก่ำลังเข้ามาปบปะกั๋นใหม่ๆ ถ้าแฟนพันธุ์แท้นี่ต้องท่องคาถาได้ลูก พุทโธเสฏโฐ คาถาใหม่นี่บ่หันใผติดต๋าม มีสามคน เออ สามคน แจ้งมาตังไลน์ ขอเขียนหื้อหน้อย เออ เขียนไปละ มันเป๋นก๋ำลังใจ๋ ญาติโยมตังหลาย คาถานี่นะ ถ้าของบ่ดีนี่ก็คงจะบ่สดมาจ๋นเถิงบ่าเดี่ยวเนี่ย เออ คาถา ตุ๊เจ้าเปิ้นยังท่องเลย ท่องนักเหตวยนะ เออ ท่องคาถา ตุ๊เจ้านี่ท่องคาถานัก เออ ตั้งแต่อะหยังอะ ตั้งแต่โย จักขุมา โมหะมะระปะกะโถ สามังวะพุทโธ นี่ นี่ก็คาถาลูก เออ สัมพุทเท อัฏฐวีสัญจะ ทวาทะสัญจะ สหัสสะเก ปัญจะ เนี่ยเนาะ เออ อันนี้ก็คาถาเหมือนกั๋น ทุกบททุกบาทอะเป๋นคาถา แต่ว่า เออ ตุ๊เจ้าเปิ้นว่ายาวนะ เออ บางทีก็เป๋นเกิ่งชั่วโมงปู้น บางทีก็เป๋นชั่วโมง ชั่วโมง อันนี้ก็วันศุกร์เนาะ เมื่อคืนวันศุกร์นี่เฮาจะได้ยินตุ๊ลุงฝาง ตุ๊ลุงดอยจะฮ้องเปิ้นว่าตุ๊ลุงฝาง ตี้จริงเปิ้นมีต๋ำแหน่งเป๋นเถิงเจ้าคณะอำเภอนะ เออ เจ้าของสถานีวัดพระบาทอุดม เปิ้นเทศน์ เปิ้นสวด เป๋นก๋ำลังใจ๋หื้อญาติโยมตังหลาย เอาธรรมเมืองมาเทศน์ ธรรมเป๋นมงคล ธรรมเกี่ยวกับก๋านขับเสนียดจัญไร หลายอันหลายอย่าง แล้วก็ตางคลื่นสีขาวสายใต้นี่ก็มีสามเณรโอลัก โอลักมาม่านี่ก่ะ สามเณรลักษณ์ ปัญโญนันท์ โอ้ อันนี้ก็เก่งแต๊ๆ เก่ง สามเณรเอาลักษณ์นี่ ตุ๊ลุงยองว่าน่ะ สามเณรเอาลักษณ์ อันนี้เปิ้นก็เก่งเกี่ยวกับบทสวดสืบโหราจาต๋า เตสน์น้ำเตสน์ธรรม ฟังเสียงเปิ้นก็ฟังแล้วไพเราะเพราะพริ้ง ลีลาอะหยังต่างๆ ส่วงท่าทำนอง โอ้ อนุรักษ์ได้ดี หมู่เฮาตังหลายก็ได้ฟังทุกๆ คืนวันอังคาร วันพรุ่งนี้เนาะ เมื่อคืนวันพรุ่งนี้ ถ้าน้ำบ่ท่วมฮูดังนี่ สามเณรโอลักษณ์จะมาแล้ววันพูกนะ ได้ยินข่าวว่าน้ำท่วมนี่ตังปู๊นน่ะ บ่ฮู้จะมาได้บ่ได้ แต่ไม่เป๋นไร น้ำท่วมมันเป๋นเรื่องเล็กน้อย ขอบคุณแตนปี้น้องตี้ได้ฮับความเมตต๋าจากต้านพระคุณเจ้า ได้เอาถุงยังชีพนี่กั๋นเนาะ ถุงข้าวน้ำโภชนาอาหารไปแจกไปแบ่งไปปั๋น ก็หันต้านพระครูหิรัญ วัดแม่ฮ้อยเงินใต้ อำเภอดอยสะเก็ด อันนั้นเปิ้นก็ได้จัดถุงจัดหยังไปแจกไปจ่ายหื้อแก่ผู้ตี้เปิ้นประสบอุทกภัยน้ำท่วม ขอบคุณแตนปี้น้องจาวบ้านตี้ได้ฮับความเมตต๋าจากต้านพระคุณเจ้า ทุกต๋นทุกองค์เน่อ บ่ใจ้ก้าต้านพระครูหิรัญ องค์อื่นๆ ก็มีอยู่ จ๋ำจื้อเปิ้นบ่ได้ ก็เป๋นความเมตต๋ากรุณาเป๋นอย่างยิ่ง ตี้ต้านได้แบ่งปั๋นน้ำจิตน้ำใจ๋ ยามเมื่อตกทุกข์ได้ยาก ได้ฮับความลำบาก มีโอกาสมีเวลาก็จัดสรรกั๋นไป ปี้น้องเวียงป่าเป้า น้ำแม่ลาวใก้อึ่งตึง ก็แวบลงไปหน้อย ยังแวบ แวบไปบ่นักเตื้อ บ่ฮู้ว่าตังบนดอย ถ้าตังบนดอย ถ้ามันตกลงมาแถมก็คงจะมีโอกาสตี้น้ำจะท่วมเนาะ ได้ยินข่าว ได้ยินคราวนะ จะเท็จจริงแค่ไหนก็บ่ควรจะตื่นตระหนกเกินไป ฟังไปก็แล้วกั๋น คอยฟัง คอยติดตามพยากรณ์อากาศอย่างใกล้ชิด จากกรมอุตุ เปิ้นว่าจะมีแถม 15 ลูกก่อนี่ แต่บางลูกอาจจะมาเมืองภาคเหนือเฮา บางลูกอาจจะมาบ่เถิง บางลูกอาจจะบ่ขึ้นมาเถิงประเทศไทยก็ว่าได้ มันอยู่ มาเดี๋ยวนี้มันอยู่ก๋างทะเลปู๊นอยู่ ก็จะมาเถิง มีแถม 15 ลูก นี่มัน ตี้มันปรากฏแล้วนะ ตี้มันยังบ่ได้ก่อตั๋วแถมโล จะได้ว่ามันเป๋น มันเป๋นนักเป๋นหนาอย่างอี้ ลานีโญ ลานีญาอย่างนักก้าตี้เขาว่านะเนาะ เกี่ยวกับสภาพดินฟ้าอากาศมันเปลี่ยนแปลงไป ญาติโยมเฮาตังหลาย เฮาก็ต้องทำใจ๋อะ เป๋นธรรมชาติ เฮาไปเยียะหยังมันบ่ได้ ขนาดนักวิทยาศาสตร์ตี้เขามีเทคโนโลยี มีหยังสะปะสะเปด ยังไปเยียะหยังมันบ่ได้เนาะ จะไปต่อต้านมันกา จะเอาระเบิดไปยิงใส่มันกา ก็เยียะบ่ได้ ทั้งนี้และทั้งนั้น เฮาก็ยอมฮับ สุขทุกข์อยู่ตี้ใจ๋ ถ้าเฮาฮู้จักปรับตั๋วปรับใจ๋ของเฮา ฮับสภาพตี้มันเกิดขึ้น หลบได้ก็หลบ หลบบ่ได้ก็จนเลย จนอย่างผู้ตี้มีสติปัญญา จนอย่างผู้มีปัญญา จนในตี้นี้บ่ได้หมายเถิงยากจนนะ หมายเถิงชน ชนเลย จนเลย นี่นะ เออ จนกับเหตุก๋ารณ์ จนกับสภาพดินฟ้าอากาศ มันเกิดขึ้นมาแล้ว บ่ฮู้จะเยียะจาใดกับมัน หลบได้ก็หลบ หลบบ่ได้ก็ตั้ง ก้มหน้าก้มต๋า ฮับก๋รรมฮับเวรของมันต่อไป สร้างก๋ำลังใจ๋หื้อเกิดขึ้น สร้างพละสร้างก๋ำลัง มีศรัทธาเป๋นเก๊า มีศรัทธาเป๋นเริ่มต้น มีความเจื้อมั่นในตั๋วเอง มีความเจื้อมั่นในศีลในธรรม มีความเจื้อมั่นในบุญในกุศล ถ้าหากว่าเฮามีบุญมีกุศล มากกว้างเหลือหลาย อันตรายต่างๆ เหล่านั้น มันก็เป๋นเพียงแต่เข้ามา มายื้อมาใจ๋บ่ดาย เฮากึ๊ดผ่อเมืองไทยเฮานี่ เป๋นเมืองปุทธ เป๋นเมืองตี้มีบุญ มีบุญนักบุญหลาย อันนี้เฮาต้องยกย่องตั๋วเก่าเฮาแหละ เพราะว่าสร้างก๋ำลังใจ๋ลูก หื้อกับตั๋วเก่าเฮา พายุ อย่างก็ตี้ตะวาวันซืนนี่ โนรูโนแลอย่างนั้นน่ะ มันเข้าประเทศฟิลิปปินส์ มันเข้าประเทศญี่ปุ่น มันข้ามมาเข้าประเทศเวียดนาม จะเข้าลาว เออ พอผ่านลาวมาเถิงประเทศไทย พายุนั่นหายไปละ หายไป ก๋ายเป๋นมาหยังแหะ ก๋ายเป๋นความกดอากาศ ก๋ายเป๋นดีเปรสชั่น เปรสชั่นอะหยังกั๋นไป อ่อนก๋ำลังลง เออ ก็ด้วยบุญของหมู่เฮาตังหลายนะ ทุกคนทุกท่านนะ นักศีลนักบุญหมู่เฮาตังหลาย เออ กิจกรรมตี้เฮาทำกั๋นบ่อยๆ ก็คือก๋านสวดธรรมจักรเนาะ ก๋านสวดธรรมจักร ก๋านไปออกงานออกก๋านต่างๆ ก๋านไปออกงานออกก๋าน ก๋านไปจ้วยเหลือ โดยเฉพาะอย่างยิ่งสมาชิกคลื่นสีขาวของเฮานี่ เป๋นผู้ตี้หนักแน่นไปในเรื่องของก๋านทำบุญ ทำบุญสุนทาน ทำบุญรักษาศีล ทำบุญไหว้พระสวดมนต์ บุญต่างๆ เหล่านี้ มันมีพละมีก๋ำลัง ญาติโยมตังหลาย มันมีพละมีก๋ำลัง สิ่งตี้เฮาบ่คาดคิดว่าบ่น่าจะเป๋นไปได้ แต่มันก็เป๋นไปได้ อย่างอันตราย ความชั่วร้ายต่างๆ เนี่ย ถ้ามันบ่เหลือบ่ากว่าแฮงแต๊ๆ นะ เฮาตังหลายก็จะบ่ได้ฮับอันตรายเถิงขั้นกับ อย่างกับต่างบ้านต่างเมืองเปิ้น เฮาหันในคลิปในหยังตี้เขาส่งมานั่นแหละ โอ้ ใจ๋นึ่งก็เป๋นตี้น่าดีเอ็นดู เอ็นดู เปิ้นอุตส่าห์ขนย้ายคนจะเป๋นจ๋ำนวนหมื่น จ๋ำนวนแสน จ๋ำนวนล้านคนเนี่ย ขนย้าย เฮาลองกึ๊ดใจ๋ผ่อเต๊อะ ถ้าเฮาเนี่ยโดนเปิ้นขนย้ายไปเนี่ย เฮาจะเอาอะหยังติดเนื้อติดตั๋วไปได้พ่อง ทรัพย์สมบัติ เข้าของเงินทอง ผ้าติดเนื้อเสื้อติดตั๋วไปเหียตะอั้นแล้วนี่ ยังเก่งก็เอาสตางค์ตี้เก็บสะสมไว้ นอกนั้นไปเอาหยังไปได้วะ เออ มีตู้งามๆ ก็เอาไปบ่ได้ มีเฟอร์นิเจอร์หรูก็เอาไปบ่ได้ มีรถก็จะเอาไปตวยก็บ่ได้ รถเก๋ง รถยนต์ รถปิกอัพ มีเครื่องเล่น มีอะหยังต่ออะหยัง เอาไปตวยบ่ได้สักอย่าง ถ้าเปิ้นอพยพขนย้ายแล้วเนี่ย เออ หมู่เฮาตังหลายนี่โจคดีขนาดไหน อันนี้คือเฮาควรจะภูมิใจ๋นะ เออ ควรภูมิใจ๋ ภูมิใจ๋เหมือนกับตี้เฮาได้เกิดมาเป๋นมนุษย์ ภูมิใจ๋เหมือนกับตี้เฮาได้เกิดมาแล้ว ได้ปบได้ปะกับพระพุทธศาสนา พระพุทธศาสนาได้นำเฮาสอนเฮา หื้ออยู่ดีกิ๋นดี หื้อมีความปฏิบัติในตางตี้ถูกต้อง เฮาได้อาบน้ำฟังธรรมทุกๆ วันพระวันศีล ในฤดูเทศกาลเข้าพรรษานี่ เฮาก็ได้ฟังอาบน้ำฟังธรรมกั๋นมาโดยตลอด เฮาก็ มันก็เป๋นบุญน่ะ บุญก้ำบุญจู บุญหนุน บุญหนุนนำหื้อเฮาได้รอดป๊นจากภัยอันตราย อันนี้ก็ด้วยบุญของเฮา ได้เยียะได้ทำกั๋นมา เกาะกุมลุมลา บางอย่างทำคนเดียวได้ บางอย่างทำคนเดียวบ่ได้ ก็จ้วยกั๋น คนละไม้คนละมือก็ว่ากั๋นไป ข้อสำคัญนะ เฮาต้องมีความตั้งมั่น มีความเจื้อ มีความเจื้อ เจื้ออะหยัง เจื้อว่าเฮาต้องทำได้ เฮาต้องเยียะได้ เฮามีก๋ำลังวังชา เฮามีก๋ำลังทรัพย์ เฮามีก๋ำลังสติปัญญา มีก๋านมีงานอะหยังตี้ไหนเปิ้นเยียะได้ เฮาทำได้ บ่ย่อท้อ บ่อ่อนแอต่อสิ่งอุปสรรคต่างๆ ตี้มันจะมาคอยขัดขวางเฮา อุปสรรคตี้มาคอยขัดขวางเฮา บ่หื้อเฮาได้บรรลุเถิงความสำเร็จตี้ได้ตั้งอกตั้งใจ๋ไว้แต่แรก เมื่อเฮามีความมั่นใจ๋อย่างนี้ เรียกว่าเฮามีความมีศรัทธาในตั๋วของตั๋วเอง เจื้อมั่นว่าจะต้องทำได้ จะต้องลุล่วงไปเนี่ย มันเป๋นก๋ำลัง ก๋ำลังอันยิ่งใหญ่ ก็ทบทวนกั๋นเนาะ หมู่เฮาตังหลาย ทบทวนกั๋น บุญตี้เฮาได้ทำ กรรมตี้เฮาได้ก่อ ถ้าไปในฝ่ายในตางตี้ดี เฮาก็พยายาม พยายามต่อยอดของความดีนั้นหื้อได้ไปนักๆ หลายๆ อย่าง ฝ่าฟันอุปสรรคตี้มันคอยมาขัดขวาง มาล่อเฮา บางทีก็มี มันเป๋นสิ่งมาล่อนะ ล่อหื้อเฮาหลงผิดหลงตางไป อันนี้ก็ต้องมีความมั่นใจ๋ในตั๋วเอง มั่นใจ๋ในตั๋วเอง เจื้อในศักยภาพของตั๋วเอง ตี้ว่าจะต้องทำได้ นี่ ทำได้เยียะได้เนาะ ญาติโยมเฮาตังหลายเน่อ วันนี้ คืนวันนี้เป๋นคืนวันพระ คืนวันจั๋นทร์ ตุ๊ลุงตี้ก่ำลังอู้อยู่บ่าเดี่ยวนี้ เป๋นตุ๊ลุง มาจากวัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย พระธาตุม่อนจอมผ่อ หนึ่งในพระธาตุเก้าจอมของจังหวัดเชียงราย ก่ำลังอู้จ๋าภาษาธรรมหื้อแก่หมู่เฮาตังหลายได้ยินได้ฟังกั๋น เตือนจิตสะกิดใจ๋ สะกิดสะเกากั๋นเล็กๆ น้อยๆ เนาะ กั๋นลืม ป้องกั๋น กั๋นลืม ลืมอะหยัง ก็ลืมเรื่องบุญ เรื่องกุศล เรื่องศีล เรื่องสมาธิภาวนานี่แหละ ถ้าถึงแม้ว่าจะบ่ลืม แต่ก็เป๋นก๋านเอามาย้ำเตือนกั๋น บางคนก็บ่ใจ้ว่าลืมอะนะ ยังบ่ลืม ตุ๊ลุงทำบุญทำตานทำมาโดยตลอดนะ เปิ้นบอกบุญตี้ไหนก็ทำบุญกั๋นตี้หั้น อันนี้ก็ มีช่องทาง ก่อนจะก้าวเข้าสู่รายก๋าน หรือว่าก่อนจะฟังธรรมะต่อไป ก็มาฟังข่าวสารงานบุญ ตี้ได้ฝากได้ฝังกั๋นมาหลายมื้อหลายวันเนาะ ใก้จะเถิงวันสำคัญนะ คือวันทำบุญทำตาน โดยเฉพาะอย่างยิ่งก็ในกลุ่มคลื่นสีขาวของเฮานี่ มีงานรออยู่ตังหน้าหลายตี้หลายแห่งเหมือนกั๋นเน่อ ตี้อื่นตี้ไก๋ ต้านพระคุณเจ้าเปิ้นก็ได้ประกาศบอกกล่าว เล่าขานหื้อกั๋นฟัง ตุ๊ลุงจะเอามาซ้ำ มันก็จะบ่ตรงประเด็นเนาะ ก็เป๋นอันว่าจะบอกแต่เฉพาะตี้ใก้ตั๋ว ตี้ฮู้ แล้วก็ตี้ฮู้แต๊ ฮู้แต๊ ฮู้บ่แต๊นั้นก็บ่กล้าตี้จะว่า อย่างกับวันตี้ 12 เนี่ย อันนี้ก็ฮู้บ่แต๊ เพราะมันไก๋ วันตี้ 12 เปิ้นจะมีก๋านวางศิลาฤกษ์ทอดกฐินตี้วัดใหม่เหล่ามณฑา อำเภอดอยหล่อเนาะ วันตี้ 12 เสร็จเรียบร้อย วันตี้ 13 เจ้าภาพคนเดียวกั๋น ก็จะมาตี้วัดใหม่ อันนี้ก็วัดใหม่เหมือนกั๋น วัดใหม่ต้งเศรษฐี แน่ จื้องามนะ ทุ่งเศรษฐี จื้อเดิมบ้านสันต๋อ จื้อใหม่วัดทุ่งเศรษฐี จะได้เป๋นวัดละ ก็อาศัยบรรดาศรัทธาญาติโยมเฮาตังหลายนี่แหละ จ้วยกั๋นสนับสนุน หื้อก๋ำลังใจ๋ หื้อก๋ำลังทรัพย์ หื้อก๋ำลังสติปัญญามาโดยตลอด ขออนุญาตเน่อ ปี้น้องบ้านไก๋ ต่างอำเภอ ต่างจังหวัดเนาะ บางทีเปิ้นก็บอกว่า โอ้ มัน ตี้ตุ๊ลุงอู้นั่นน่ะ มันไก๋จากบ้านผมเขา จากบ้านข้าเจ้าเขา จากบ้านแม่อุ๊ย ตุ๊ลุงประกาศบอกกล่าวนั่นมันก็ไก๋ไป เป๋นหยังเน่ออุ๊ยเน่อ ยกมือ 10 นิ้ว ต่างคิ้วเกศาก็แล้วกั๋นเน่อ อนุโมทนากับเปิ้น โอ้ เปิ้นมีความดีอกดีใจ๋ตี้จะได้วัดใหม่ จะได้สถานตี้บำเพ็ญบุญ ก็ขออนุโมทนา อันนี้ก็ขอประกาศอนุโมทนาแสดงความยินดีกับผู้ตี้เปิ้นได้ฮ้ายได้ฮอมกั๋นมาเนาะ แม่ฟองไหล แก้วแปงจันทร์ นี่ฝากไปบ้านต้งเศรษฐี บ้านสันต๋อ อันนี้เปิ้นอยู่บ้านกู่ บ้านป่าแดง หมู่ 6 อันนี้ก็ร่วมทำบุญมานี่ 300 บาท ป้อหนานบุญมี แม่แสงเพียร พรหมจันทร์ ถวายตานเอาไว้เสวยไปหน้า 320 บาท นายสุจิต อันนี้ต้านมหาอ่านแล้วก็หานี่เนาะ นางจันสม อุ่นบุญตัน พร้อมด้วยครอบครัว เจ้าภาพกระเบื้อง อันนี้เต้าใด 1 ตารางเมตร 300 บาท แล้วก็มีแม่อุ๊ยสุข แม่อุ๊ยสุข ปันผิ่ง ตานไว้ไปหน้าบ้านตุงม่าน 100 บาท นายทองผ่อง เครือพิมายเนาะ ร่วมทำบุญ 100 บาท ร่วมทำบุญบ้านตุงเศรษฐีเนาะ แม่ยอดเรือน ปัญญาเรือน ตานไปเอาไว้เสวยไปหน้า และอุทิศส่วนบุญส่วนกุศลหื้อแก่เตวบุตรเตวดา บ้านต้งม่าน เวียงกาหลง อันนี้ก็ร่วมบริจาคมานี่300 บาท ทำบุญไปเต๊อะ มันบ่สูญหาย จักสุขสบาย จั่วนี้จั่วหน้า ปี้น้องญาติโยม บางคนก็โอนเข้ามาตางบัญชีธนาคารเนาะ เกือบจะลืม ป้ออุ้ยคาย บ้านอะหยังนั่นน่ะ ป้ออุ้ยคาย บ้าน ตำบลหัวง่ม อำเภอพาน อันนี้โอนมาแล้ว ตุ๊ลุงเปิดผ่อตี้ในบัญชีธนาคาร ได้ฮับแล้วเน่อ อุ้ยคายเน่อ ได้ฮับแล้ว ขออนุโมทนา500 บาทเนาะ ถัดมามีนางปลิว คำยานะ นายอภิสิทธิ์ สินธุวัฒน์ อุทิศส่วนบุญกุศลตานไปหานายสมบูรณ์ แฮดคำแหยมเนาะ 300 บาท ถัดมาหมายมีนางชนทิชา ใจเฟย บริจาคกระเบื้องปูปื๊นวัดทุ่งเศรษฐี 300 บาท ถัดมามีป้อแดงแม่เรือนคำ พรหมเสน อุทิศส่วนบุญส่วนกุศลไปหาป้อน้อยสิงห์คำ แม่แสงมณีวรรณ อันนี้ก็ตานสำหรับวัดทุ่งเศรษฐี 300 บาท ขออนุโมทนาเน่อ บริจาคกระเบื้องปูปื๊น นายณรงค์ อินชนะ นางสาวธัญญาเรศ อินชนะ อุทิศส่วนบุญส่วนกุศลไปหื้อแม่กิ่งการบรรจง ศรัทธาวัดทุ่งเศรษฐีสันตอ อันนี้ก็ฝากมานี่500 บาท สาธุอนุโมทนาเน่อ ปี้น้องญาติโยมเน่อ ใผจะร่วมเป๋นเจ้าภาพห้องน้ำห้องสุขา ต๋อนนี้ศาลาเปิ้นแป๋งเกือบจะแล้วละ ตี้จริงมันก็แล้วอะ แต่ยังบ่เรียบร้อยดี ยังติดไฟ โอ้ อู้เถิงติดไฟ ลืมจื้อไปแหละ ลืมจื้อ อันโยมตี้เปิ้นปวารณาตั๋วว่าจะติดไฟหื้ออี้นะ เบอร์โทรศัพท์ก็เซาะหากระตึงบ่ปะ บ่ฮู้เอาไปไว้ตี้ไหน ถ้าจะมาติดก็มาได้เน่อ มาได้เลย ถ้าฟังอยู่นี่นะ ถ้าฟังอยู่นี่ก็จะมาติดก็มาได้ละ ต่อน้ำ ห้องน้ำต่อน้ำแล้วเรียบร้อย ยังไฟบ่ได้ต่อเตื้อ เพราะว่า คุณโยมเปิ้นฮับเป๋นเจ้าภาพจะติดไฟหื้อ จะขนอุปกรณ์มาคนเดียวอี้ลู บ่กว้างบ่ยาวสักเต้าใดญาติโยม หกห้อง หกห้อง โอ้ ก็เดี๋ยวว่าหมกสัก10 บาท 20 บาทนี่ก็อี้ หกห้องเสี้ยงไป60,000 ป๋าย โอ้ 60,000 ป๋ายกั๋นนะ มีเจ้าภาพเต๋มๆ ไปแล้วสามห้อง สามห้อง ห้องละ 8,000 บาท ฮับเปิ้นไว้ห้องละ8,000 บาท มีเวียงป่าเป้านึ่งห้อง เจียงใหม่นึ่งห้อง เมืองฝางนึ่งห้อง ยังแหมสามห้อง สามห้องนี่ใผจะฮับห้องก็บอกมาเน่อ ถัดนั้นมามีผู้บริจาคเพิ่มเติมมานี่ มีใผพ่องนี่ แม่จินดา มหาคำ บ้านสันหลวง อันนี้ฝาก โอ้ เหมือนแล้วก็นี่ ฝากฮอมปั้นลม วัดทุ่งเศรษฐี 200 บาท แม่บัวผิว บุญเรือง ตานไหว้ไปหน้า บ้านกู่เวียงป่าเป้า 300 บาท แม่บัวลอย พรหมสะอาด บ้านโละ หมู่ 4 ตำบลสันสลี อำเภอเวียงป่าเป้า ร่วมทำบุญแต้นแก้ว 1,000 บาท ร่วมทำบุญห้องน้ำ700 บาท ร่วมทำบุญตาน เป๋นเจ้าภาพกระเบื้องปูพื้น300 บาท รวมเป๋นเงิน2,000 บาท นี่ อันนี้ แม่หยัง แม่บัวลอย พรหมสะอาด ขออนุโมทนาเน่อ ถัดนั้นมา มีคุณสุเวช คุณสุเวช แล้วก็คุณสุเวช นางพรสิริ กันทวงศ์ อันนี้หันเปิ้นตานห้องน้ำก็ใค่ตานห้องน้ำ ห้องปลดทุกข์ ไปตี้ไหนก็ขอหื้อจะได้ไปปะกับความตุ๊กข์ความยากความลำบาก ปลดตุ๊กข์ปลดโศกปลดโรคปลดภัย ปลดความอัดอั้นตันใจ๋ สร้างห้องน้ำหื้อกำเมาะอี้ลูก สุเวช พรสิริ กันทวงศ์ 500 บาท โยมคนนึ่ง นายสงกรานต์ นางชมลพัฒน์อีกอะเนาะ มันอ่านยากนะ นายสงกรานต์นี่อ่านง่ายก่ะ นางชมนภัทร ก็ว่าชมลพัฒน์ เจริญสุข มันมีชอช้าง มอม้า นอหนู ผอสำเภา ไม้หันอากาศ สอเสือเนาะ จะว่าชมลพัฒน์ ก็ว่าชมนภัทร เจริญสุข อันนี้ก็ขอฮอมตวย500 บาท อันนี้บ้านหัวเวียงเน่อ บ้านหัวเวียง หัวเวียง หัวเวียง เวียงป่าเป้านี่ ถัดมามีนายอุทัย นางแสง บุญมา อันนี้อ่านง่ายก่ะ หมู่ 10 ศรีเวียงทอง 100 บาท นายล่า นางก๋องคำ เอาเนี่ย ขันธิคำ ก็ว่าขันคำบ่ดาย 100 บาท สาธุอนุโมทนา โอ้ วันนั้นเอารายจื้อเปิ้นไปไว้ตี้ไหน คุณบุญมี นางพรเพ็ญ สมมโน นางพรเพ็ญ สมมโน อันนี้เป๋นเจ้าภาพกระเบื้องปูปื๊น สำนักปฏิบัติธรรมวัดใหม่ตุ้งเศรษฐี 300 บาท ก็ขอหื้อมีบ้านมีตี้อยู่ตี้อาศัยงามเนาะ ม่วนอกม่วนใจ๋เย็นชุ่มฉ่ำ เหมือนกับกระเบื้องตี้ได้ปูปื๊นไป คุณพรเพ็ญ สมมโน ตังหมดตังมวลนี้ ญาติโยมตังหลาย ขาดตกบกพร่องท่านผู้ใดก็ต้องขอสุมาอภัยเน่อ บางทีก็เปิ้นฝากมาแต๊ บ่ได้เอามาตี้ห้องส่งนี้สักกำ เอาไปวางไปละไว้ตี้ไหนฮู้ เผื่อลุกจากห้องส่งไปเถิงก็ไปปะใส่พอดีอี้นะ สาธุเจ้า ดีใจ๋ ตี้ได้ฟังธรรม ขออนุโมทนา มีใผแถม โอ้ อันนี้จะได้นี่ อ้าว ฮับได้ ฮับบ่ได้แถมแล้ว สุโขทัยเดือดร้อน ฮับบ่ได้ แม่ขจารย์ว่ายังไง หันเอาซองฝากมานี่